މިއީ ހަމައެކަނި އަލްއަޢުލާ ސޫރަތުގެ ދިވެހި ތަރުޖަމާ. ރަޙްމާންވަންތަ، ރަޙީމްވަންތަ ﷲ ގެ އިސްމުފުޅުން ފަށާގަންނަމޭ. ކަލޭގެފާނުގެ ވެރި އެންމެ މަތިވެރި ރަސްކަލާނގެ އިސްމުފުޅުން ކަލޭގެފާނު ތަސްބީޙަ ވިދާޅުވާށޭ. އެކަލާނގެއީ އެންމެހާ ތަކެތި ހައްދަވާ، ދެން އެ ހެއްދެވުން ފުރިހަމަ ކުރެއްވި ރަސްކަލާނގެ. އަދި އެކަލާނގެއީ އެންމެހާ ތަކެތި މިންވަރު ކުރައްވާ، ދެން އެތަކެއްޗަށް މަގު ދެއްކެވި ރަސްކަލާނގެ. އަދި އެކަލާނގެއީ ފަތްޕިލާވެލި ފެޅުއްވި ރަސްކަލާނގެ. އަދި އެކަލާނގެ އެތަކެތި ކަޅުކުލައިގެ ހިކި ކުނޑިތަކެއް ކަމުގާ ލެއްވިއޭ. ތިމަން ރަސްކަލާނގެ ކަލޭގެފާނަށް ޤުރުއާން އުގަންނާ ދެއްވާ ހުށީމޭ. ފަހެ، ކަލޭގެފާނު އެ ޤުރުއާން ހަނދުމަފުޅެއް ނުނެތޭނެތެ. ހަނދުމަފުޅު ނެތުމަށް ﷲ އިރާދަ ކުރެއްވި އެއްޗެއް މެނުވީއޭ. ހަމަ ކަށަވަރުން ފާޅުވެގެންވާ ކަންތަކާއި ވަންހަނާވެގެންވާ ކަންތައް އެކަލާނގެ ދެނެވޮޑިގެންވެތެ. އަދި ފަސޭހަވެގެންވާ މަގަށް ތިމަން ރަސްކަލާނގެ ކަލޭގެފާނަށްޓަކާ މަގު ފަހިކޮށްދެއްވާ ހުށީމޭ. ފަހެ ހަނދުމަކޮށްދިނުން މަންފާ ކުރާނަމަ، ކަލޭގެފާނު އެއުރެންނަށް ހަނދުމަކޮށްދެއްވާށޭ. ﷲ އަށް ބިރުވެތިވާ މީހާ ހަނދުމަކޮށް އުޅޭނެތެ. އަދި އަބާއްޖަވެރިކަން އެންމެ ބޮޑު މީހާ އެކަމުން ދުރުހެލިވާނެތެ. އެމީހާއީ ބޮޑުވެގެންވާ ނަރަކަޔަށް ވަންނާނޭ މީހާ. ދެން އެމީހަކު އެތާނގާ މަރެއްވެސް ނުވާނެ. އަދި އަރާމުހުރި ދިނުމަކުން ނުވެސް ދިރޭނޭމޭ. ކާފިރުކަމުން ޠާހިރުވެ، އަދި އެމީހާގެ ވެރިރަސްކަލާނގެ އިސްމުފުޅު ހަނދުމަކޮށް، ނަމާދު ކުޅަ މީހާ ކާމިޔާބު ވެއްޖެކަން ކަށަވަރޭ. އަދި ކިއެއްތަ، އާޚިރަތުގެ ހެޔޮކަން ބޮޑުވެފަ، ދެމިހުރުން ބޮޑުވެގެންވާ ޙާލުވެސް، ތިޔަބައިމީހުން ދުނިޔޭގެ ދިރިއުޅުން އިސްކުރަމުވެ. ހަމަ ކަށަވަރުން މިވާހަކަތައް އިހުގެ ފަތްފުށްތަކުގާ ވާކަން ކަށަވަރޭ. އިބްރާހީމުގެފާނާއި މޫސާގެފާނަށް ބާވާލެއްވި ފަތްފުށްތަކުގައި.